Chapter 9. Ὁδ᾽ Σαῦλος ἤτε ἐμπνεὼν ἀπέλης καὶ φόνου εἰς τοὺς μαθητὰς τοῦ Κυρίου, προσελθὼν τῷ ἀρχιερεῖ ἐτήσατο παρ᾽ αὐτοῦ ἐπιστόλας εἰς Δαμάσκον πρὸς τὰς συναγωγὰς, ὅπως ἐάν τίνες χειρῇ τῆς ὁδοῦ ὄντας ἄνδράς τε καὶ γυναῖκας δεδέμενους ἀγαγῇ εἰς Ἱερουσαλήμ. Ἐν δὲ τῷ πορευεσθαί ἐγένετο αὐτὸν ἐγγιζεῖν τε Δαμασκῷ, καὶ ἐξαίφνης περιεστράψεν αὐτὸν φῶς ἀπὸ τοῦ οὐρανοῦ. Καὶ πεσὼν ἐπὶ τὴν γῆν ἤκουσεν φωνὴν λεγούσαν αὐτῷ· Σαܘλ, Σαܘλ, τί με διώκεις; Εἶπε δέ· τίς εἶ, Κύριε; Ὁ δὲ Κύριος εἶπεν· ἐγώ εἰμι Ἰησοῦς ὃν σὺ διώκεις. Ἀλλὰ ἀναστῆθι καὶ εἰσέλθῃ εἰς τὴν πόλιν, καὶ λαληθήσεται σοι τι σὲ δὲ ποιεῖν. Οἱ δὲ ἄνδρες οἱ συνοδευόντες αὐτῷ ἑστηκεῖσαν ἐνέοι, ἀκουόντες μὲν τῆς φωνῆς, μηδένα δὲ θεωροῦντες. Ἠγήρθη δὲ ὁ Σαῦλος ἀπὸ τῆς γῆς ἀνεῳγμένον τε τῶν ὀφθαλμῶν αὐτοῦ οὐδένα ἐβλέπειν. Χειραγωγοῦντες δὲ αὐτὸν εἰσήγαγον εἰς Δαμάσκον. Καὶ ἦν ἡμέρας τρεῖς μὴ βλέπων, καὶ οὐκ ἔφαγεν οὐδὲ ἔπιεν. Ἦν δέ τις μαθητὴς ἐν Δαμασκῷ ὀνόματι Ἀνανίας, καὶ εἶπεν πρὸς αὐτὸν ὁ Κύριος ἐν ὁράματι· Ἀνανία. Ὁ δὲ εἶπεν· ἰδοὺ ἐγώ, Κύριε. Ὁ δὲ Κύριος πρὸς αὐτόν· Ἀνάστας πορευθῆτι ἐπὶ τὴν ῥυμὴν τὴν καλούμενην ܝουθέαν, καὶ ζητῆσον ἐν οἰκίᾳ Ἰούδα Σαῦλον ὀνόματι Ταρσέα· ἰδοὺ γὰρ προσεύχεται. Καὶ εἶδεν ἐν ὁράματι ἄνδρα ὀνόματι Ἀνανίαν εἰσελθόντα καὶ ἐπιθέντα αὐτῷ χεῖρα, ὅπως ἀναβλέψῃ. Ἀπεκρίθη δὲ Ἀνανίας· Κύριε, ἀκήκοα ἀπὸ πολλῶν περὶ τοῦ ἀνδρὸς τούτου, ὅσα κακὰ ἐποίησεν τοῖς ἁγίοις σου ἐν Ἱερουσαλήμ. Καὶ ὧδε ἔχει ἐξουσίαν παρὰ τῶν ἀρχιερέων δέσαι πάντας τοὺς ἐπικαλούμενους τὸ ὄνομα σου. Εἶπε δὲ πρὸς αὐτὸν ὁ Κύριος· Πορευοῦ, ὅτι σκεῦος ἐκλογῆς μοι ἐστιν οὗτος, τοῦ βαστάσαι τὸ ὄνομα μου ἐνώπιον ἐθνῶν καὶ βασιλέων, υἱῶν τε Ἰσραήλ. Ἐγὼ γὰρ ὑποδείξω αὐτῷ ὅσα δὲ αὐτὸν ὑπὲρ τοῦ ὀνόματός μου παθεῖν. Ἀπῆλθεν δὲ Ἀνανίας καὶ εἰσῆλθεν εἰς τὴν οἰκίαν, καὶ ἐπιθεὶς ἐπ᾽ αὐτὸν τὰς χεῖρας εἶπεν· Σαοὺλ ἀδέλφε, ὁ Κύριος ἀπεστάλκεν με, ὁ ὠφθεῖς σοι ἐν τῇ ὁδῷ ἡ ἕρκου, ὅπως ἀναβλέψῃς καὶ πλησθῇς Πνεύματος Ἁγίου. Καὶ εὐθέως ἀπεπέσαν ἀπὸ τῶν ὀφθαλμῶν αὐτοῦ ὡς ἦ λεπίδες, ἀνεβλέψειν τε παρακρίμα, καὶ ἀνάστας ἐβαπτίσθη. Καὶ λαβὼν τροφὴν ἐνισκοῦσεν. Ἐγένετο δὲ ὁ Σαῦλος μετὰ τῶν ἐν Δαμασκῷ μαθητῶν ἡμέρας τίνας. Καὶ εὐθέως ἐν ταῖς συναγωγαῖς ἐκηρύσσεν τὸν Χριστόν, ὅτι οὗτός ἐστιν ὁ υἱὸς τοῦ Θεοῦ. Ἐξιστάντο δὲ πάντες οἱ ἀκουόντες καὶ ἔλεγον· Οὐκ οὗτός ἐστιν ὁ πορθήσας ἐν Ἱερουσαλὴμ τοὺς ἐπικαλούμενους τὸ ὄνομα τοῦτο, καὶ ὧδε εἰς τοῦτο ἐλελούθην ἵνα δεδεμένους αὐτοὺς ἀγάγῃ ἐπὶ τοὺς ἀρχιερεῖς; Σαῦλος δὲ μᾶλλον ἐνεδυναμοῦτα καὶ συνεκούνην τοὺς Ἰουδαίους τοὺς κατοικοῦντας ἐν Δαμασκῷ συμβιβαζὼν ὅτι οὗτός ἐστιν ὁ Χριστός. Ὡς δὲ ἐπληροῦντα ἡμέραι ἱκάναι συνεβουλευσάντα οἱ Ἰουδαῖοι ἀνηλεῖν αὐτόν. Ἐγνώσθη δὲ τῷ Σαυλῷ ἡ ἐπιβολὴ αὐτῶν, παρετηροῦντί τας πύλας ἡμέρας τε καὶ νύκτας, ὅπως αὐτὸν ἀνηλῶσιν. Λαβόντες δὲ αὐτὸν οἱ μαθηταὶ νύκτος καθῆκαν διὰ τοῦ τείχους καλασάντες ἐν σπυρίδι. Παραγινόμενος δὲ ὁ Σαῦλος ἐν Ἱερουσαλὴμ ἐπείρετο κολλάσθαι τοῖς μαθηταῖς, καὶ πάντες ἐφοβοῦντο αὐτὸν, μὴ πιστευόντες ὅτι ἐστιν μαθητὴς. Βάρναβας δὲ ἐπιλαβόμενος αὐτὸν ἠγάγεν πρὸς τοὺς ἀποστόλους καὶ διηγήσατο αὐτοῖς πῶς ἐν τῇ ὁδῷ εἶδεν τὸν Κύριον, καὶ ὅτι ἐλαλήσεν αὐτῷ, καὶ πῶς ἐν Δαμασκῷ ἐπαρησιάσατο ἐν τῷ ὀνόματι τοῦ Ἰησοῦ. Καὶ ἦν μετ᾽ αὐτῶν εἰσπορευόμενος καὶ ἐκπορευόμενος εἰς Ἱερουσαλήμ. Καὶ παρησιαζόμενος ἐν τῷ ὀνόματι τοῦ Κυρίου Ἰησοῦ, ἐλαλεῖ τε καὶ συνεζητεῖ πρὸς τοὺς Ἑλληνιστάς, οἱ δὲ ἐπικειροῦν αὐτὸν ἀνηλεῖν. Ἐπιγνόντες δὲ οἱ ἀδέλφοι κατηγάγον αὐτὸν εἰς Καισαρείαν καὶ ἐξαπέστειλαν αὐτὸν εἰς Τάρσον. Αἱ μὲν οὖν ἐκκλησίαι καθ᾽ ὅλης τῆς Ἰουδαίας καὶ Γαλιλαίας καὶ Σαμαρείας εἶχον εἰρήνην, οἰκοδομούμεναι καὶ πορευόμεναι τῷ φοβῷ τοῦ Κυρίου καὶ τῇ παρακλήσει τοῦ Ἁγίου Πνεύματος ἐπληθυνόντα. Ἐγένετο δὲ Πέτρον διερχόμενον διὰ παντῶν κατελθεῖν καὶ πρὸς τοὺς ἁγίους τοὺς κατοικοῦντας Λυδάν. Ἦρεν δὲ ἐκεῖ ἀνθρώπον τίνα Αἰνέαν ὀνόματι, ἐξ ἐτῶν 8 κατακείμενον ἐπὶ κρεβατῷ, ὃς ἦν παραλελούμενος. Καὶ εἶπεν αὐτῷ ὁ Πέτρος· Αἰνέα, ἰάτει σε Ἰησοῦς ὁ Χριστός, ἀναστῆθι καὶ στρώσον σε αὐτῷ, καὶ εὐθέως ἀνέστη. Καὶ εἶδον αὐτὸν πάντες οἱ κατοικοῦντες Λυδάν καὶ τὸν ἀσσαρώνα, οἵτινες ἐπέστρεψαν ἐπὶ τὸν Κύριον. Ἐν Ἰωππῇ δέ τις ἦν μαθήτρια ὀνόματι Ταβίθα, ἡ διερμηνευόμενη λέγεται Δώρκας, αὕτη ἦν πλήρης ἀγαθῶν ἐργῶν καὶ ἐλεημοσύνων ὧν ἐποίει. Ἐγένετο δέ ἐν ταῖς ἡμέραις ἐκείναις ἀσθενησάσαν αὐτὴν ἀποθανεῖν, λύσαντες δὲ αὐτὴν ἐθήκαν ἐν ὑπερὤῳ. Ἤγγους δὲ οὐσεῖς Λύδδης τῇ Ἰωππῇ οἱ μαθηταὶ ἀκούσαντες ὅτι Πέτρος ἐστιν ἐν αὐτῇ, ἀπέστειλαν πρὸς αὐτὸν παρακαλοῦντες μὴ ὀκνήσαι διελθεῖν ἕως αὐτῶν. Ἀνάστας δὲ Πέτρος συνῆλθεν αὐτοῖς, ὃν παραγινόμενον ἀνηγάγον εἰς τὸ ὑπερὤον, καὶ παριστῆσαν αὐτῷ πᾶσαι αἱ κῆραι κλαῖσαι καὶ ἐπιδεικνύμεναι κιτῶνας καὶ ἱμάτια ὅσα ἐποίει μετ᾽ αὐτῶν, οὖσα ἡ Δώρκας. Ἐκβαλὼν δὲ ἔξω πάντας Ὁ Πέτρος θὲς τὰ γόνατα προσηύξατο καὶ ἐπιστρέψας πρὸς τὸ σῶμα εἶπεν· Ταβίθα, ἀναστῆθι. Ἡ δὲ ἠνοῖξεν τοὺς ὀφθάλμους αὐτῆς καὶ ἰδοῦσα τὸν Πέτρον ἀνεκαθίσεν. Δοὺς δὲ αὐτῇ χεῖρ᾽ ἀναστῆσιν αὐτὴν φωνήσας δὲ τοὺς ἁγίους καὶ τὰς χεῖρας παραστῆσιν αὐτὴν ζῶσαν. Γνωστὸν δὲ ἐγένετο καθ᾽ ὅλης τῆς Ἰόππης, καὶ πόλοι ἐπίστευσαν ἐπὶ τὸν Κύριον. Ἐγένετο δὲ ἡμέρας ἱκάνας μηναῖ αὐτὸν ἐν Ἰόππῃ παρά τίνι Σιμῶνι βυρσῆ.